హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఏరోప్లేన్స్లో తిరగడం అందరికీ ఇష్టం. అందరికీ ఆకాశంలో ఎగరాలి అనే కోరిక నెరవేరుతుంది. మీరు ఇప్పటివరకు చాలా ప్లేన్స్లో ప్రయాణం చేసి ఉంటారు, కానీ నేను చెప్పబోయే ఈ ప్లేన్ మాత్రం చాలా పెద్దగా, అలాగే మిమ్మల్ని ఆశ్చర్యపరిచేలా ఉంటాయి. వీటి పెద్ద ఆకారంతో మొత్తం దేశాన్ని ఆశ్చర్యపోయేలా చేశాయి. మరి ఆ ప్లేన్స్ గురించి ఈ వీడియోలో చూసి తెలుసుకుందాం. ఆంటోనోవ్ AN-225 ఈ ప్లేన్ ప్రపంచంలోని అతిపెద్ద ప్లేన్స్గా చెప్తారు. దీన్ని సోవియట్ యూనియన్ ప్రోగ్రామ్స్లో సహాయం చేయడానికి తయారు చేశారు. ఈ ప్లేన్లో 32 టైర్స్ ఉన్నాయండి. ఇవి సేఫ్గా ల్యాండ్ అవ్వడానికి సహాయం చేస్తాయి. ఈ కార్గో ప్లేన్ 18.8 అడుగుల ఎత్తు, 88 మీటర్ల వెడల్పు, 86 మీటర్ల పొడవు ఉంటుంది. ఈ ప్లేన్ ఒకేసారి ఎంతో బరువును మోయగలదు. వేరే ప్లేన్స్కి ఇది సాధ్యం కాదు. 1950లో తయారైన ఈ ప్లేన్ని కొన్ని కారణాల వల్ల పక్కకు పెట్టారు, కానీ 2001లో తిరిగి దీన్ని సరిచేసి సేవలు అందించేందుకు అలౌ చేశారు. ఎయిర్బస్ A380 ఈ ప్లేన్ ఇప్పటివరకు ఉన్న అతిపెద్ద ప్యాసింజర్ ప్లేన్. ఈ ప్లేన్లో ఒకేసారి 550 మంది దాకా ప్రయాణం చేయొచ్చు. 4 పవర్ఫుల్ ఇంజన్స్ ఉన్న ఈ ప్లేన్ 73 మీటర్ల పొడవు కలిగి ఉంటుంది. ఈ ప్లేన్ ఫుల్ ట్యాంక్ 32,000 లీటర్లు కలిగి గంటకి 120 కిలోమీటర్ల వేగంతో ఎగరొచ్చు. ఈ ప్లేన్ నిర్మాణం 2004లో పూర్తయింది. దీన్ని ఏప్రిల్ 2006 మొదటిసారి ఎగరవేశారు. 287 మోడల్స్ తయారు చేశారు. ఈ మోడల్ ధర దగ్గరగా $40 మిలియన్. లాక్హీడ్ C5 గెలాక్సీ ఈ ప్లేన్ 1961లో తయారైంది. 30 జూన్ 1968 మొదటిసారి ఎగరవేశారు. దీని వెడల్పు 19 మీటర్లు, 121 మీటర్ల పొడవు కలిగి ఉంది. ఈ ప్లేన్లో ఒకేసారి 6 హెలికాప్టర్లు, 5 ట్యాంకులు కూడా తీసుకెళ్లొచ్చు. అధికంగా ఈ ప్లేన్ని USA మిలిటరీ ఉపయోగిస్తోంది. ఈ కంపెనీ దగ్గర 131 మోడల్స్ ఉన్నాయి. దీని రేటు $100 నుంచి $250 మిలియన్ వరకు ఉంటుంది. ఈ ప్లేన్ 11,705 మీటర్ల ఎత్తు వరకు ఎగరగలదు. బోయింగ్ 747 ఈ ప్లేన్ బోయింగ్ కంపెనీ ద్వారా 1968లో తయారు చేశారు. మొదటిసారి 9 ఫిబ్రవరి 1969లో దీన్ని ఎగరేశారు. అప్పటి నుండి ఈ ప్లేన్ సేవలు అందిస్తోంది. ఈ ప్లేన్లో 4 పవర్ఫుల్ ఇంజన్స్ ఉంటాయి. ఇవి సేఫ్గా ప్రయాణం చేయడానికి ఉపయోగపడతాయి. H-4 హెర్క్యూల్స్ దీన్ని హెర్క్యూల్స్ ఎయిర్క్రాఫ్ట్ తయారు చేసింది. ఈ ప్లేన్ని చెక్కతో తయారు చేశారండి. $2.5 మిలియన్ ఖర్చయింది. ఈ ప్లేన్ గాలితో పాటు నీటిలోనూ ప్రయాణం చేస్తుంది. వరల్డ్ వార్ సమయంలో తయారు చేయబడ్డ ఇందులో 8 పవర్ఫుల్ ఇంజన్స్ ఉంటాయండి. ఈ ప్లేన్ బరువును మోస్తుంది చాలా అద్భుతంగా. దీన్ని అధికంగా యూజ్ చేయరు, కానీ ఈ ప్లేన్ గొప్పదనే చెప్పాలి. మరి చూసారు కదా, ఈ ప్లేన్స్లో మీకు ఏది నచ్చిందో తెలపండి. మీకు దేని గురించి తెలుసో తెలపండి. మరిన్ని అప్డేట్స్ కోసం ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.